ะมังคะละมากัมมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ กัมภีโร ตุตตะโส อนุง ธัมมะมังคะละมากัมมะ สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระตะขิณโย อนุตตโร สังฆะมังคะละมากัมมะ สัพพะโรคาปะมุญจะเร อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เปจะสะทาระณะ สัพพะโลกิยะ โลกุตตะระ สัพพะสัมปะตินัง มัคคะผะละตินัง นิพพานะปัจจโย โหนตุ โน ดีจังนี้แล ในตีฆากาละบัดนี้ เทศกาลปี๋ใหม่แก้วพญาวันก็มาจุจอดรอดเถิง เถิงยังมูลศรัทธาอุปาสกะอุปาสิกาตังหลาย บ่ได้ละสางยังฮีตจารีตประเพณีอันดีอันงามมีมาแต่ก่อน บ่ห่อนสูญหายเสีย ปู้นนะ เมื่อไปลูนก็ได้จำนงคงคอยตกแต่งแป๋นน้อมนำมายัง มัธุบุปผังบุปผาราจา เป๋นเกล้าโดยน้ำขมิ้นส้มป่อย มัทะปันนาถอยเป๋นตาน เพื่อปู๋จาพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ และเพื่อสักการะปู๋จาพระพุทธ พระธรรม พระสงฆ์ และผ่าผายบุญกุศลไปเถิงเทพเจ้าเหล่าเทวดา ภุมมะ รุกขะ ปัปปะตา โชกา กามาวจระ อินทร์ พรหม ยมราช ขุนน้ำ น้ำปรมัยสวน กับตังนางแม่ธรณี เจ้าตี้ผีเรือน ปกปักรักษาเกหสถานบ้านเรือนของตนก็ดี ไร่นาสวนก็ดี ปกปักรักษาต้นไม้ลำธารก็ดี ก็ขอหื้อต้านตังหลายเหล่านั้นมาฮับทราบอนุโมทนาของกิ๋นของตาน ต๋ามประเพณีเดือนปี๋ใหม่แก้วพญาวันในคราวครั้งนี้ มูลศรัทธาได้ขวนขวายธูปเตียนดอกไม้มาปู๋จา เพื่อแผ่กุศลเจตนาอันดีนี้ไปเถิงบรรพชนของตน บรรพบุรุษของตน ผู้ล่วงลับดับขันธ์ไปสู่ปรโลกปนา โปรดฮับทราบอนุโมทนาของกิ๋นของตาน ลูกหลานได้หื้อตาน ขอหื้อเป๋นหิตะสุขะประโยชนะ ติวิธาธรรมนั้นจงมี กายกัมมัง วจีกัมมัง มโนกัมมัง สันทิจะ อสันทิจะ อตีตะโตสะ อนาคตะโตสะ ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโต พุทธศาสเน อโรโค สุขิโตหิ อโรโค สุขุเตหิ อโรโค สุขิโตหิ สหสัพเพหิ ญาตภิ เต อรหัตถา สุขิตา วิรุณหา พุทธศาสเน อโรคา สุขิตาโหทะ สุขิตาโห จยตุภวัง จยมังคลัง จยโสตถิภวันตุเต ทีฆายุโก อายุวัณโณ สุขัง พลัง ฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้ฮับฟังรายก๋านทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านตังหลายได้กระตำบำเพ็ญมาในอดีต และก่ำลังจะทำในเวลานี้วันนี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีในสากลโลกนี้ เป๋นต้นว่าพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น ขอได้มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ป้ออุ๊ยแม่อุ๊ย ป้อหนาน ป้อน้อย ปี้ป้าน้าอา ปู่ย่าต๋ายาย ลูกหลานเหลนทุกคน ขอหื้อปากั๋นได้มีความสุข ความเจริญรุ่งเรือง ทั้งก๋ำลังก๋าย ก๋ำลังทรัพย์ และอายุมั่นขวัญยืนทุกคนทุกคนนานแสนนานได้เทอญ ก่อนตี้ตุ๊ลุงจะได้นำรายก๋านนี้ ก็ขอเจิญจวนปี้น้องตังหลาย ได้ไหว้พระเหียก่อน เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัวปี้น้องเปื้อนบ้านใก้เฮือนเคียง บางทีบ่มีโอกาสได้ไปวัดไปวาเมื่อเจ๊า ก็ไหว้พระไหว้เจ้าเหียก่อนเน่อ ตุ๊ลุงจะนำ แล้วว่าตวยตุ๊ลุงเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้สบายอกสบายใจ๋เน่อ มีความสุขใจ๋ ในตางพระพุทธศาสนาเน้นเรื่องจิตเรื่องใจ๋ แล้วตุ๊ลุงจะได้นำเอาพระธรรมกำสอนเน้นตี้ใจ๋ ถ้าใจ๋เป๋นสุข ใจ๋กล้า ใจ๋เด็ดเดี่ยว ร่างก๋ายมันตึงไปคนเดียวมัน เพราะใจ๋บังคับ ในตางพระพุทธศาสนาเน้นตี้ใจ๋ จะสะอาดสะอ้าน จะงามปานใดก็จ้าง ถ้าใจ๋บ่สะอาด ใจ๋บ่สะอ้าน ใจ๋บ่งาม สกปรกโสมม พระพุทธศาสนานี่เน้นตี้ใจ๋ ถ้าใจ๋เด็ดเดี่ยว แต่ใจ๋ตัดสินแล้วก็อย่างเฮาฮู้ ต๋ามธรรมในตางพระพุทธศาสนา พญาเวสสันตระได้หื้อตานจ๊างเผือกแก้วปัจจัยนาเกียรติ แก่จาวเมืองกลิงกราช จาวเมืองเจตุตระนครก่อม็อบขึ้น ว่าพญาเวสสันตระบ่ดี ตึงวันตึงวันก็หื้อข้าวของเงินคำเป๋นตานแล้ว ผู้หลักผู้ใหญ่ในบ้านในเมืองบ่ว่าหยัง ทำต๋ามเปิงใจ๋ เวลานี้จ๊างกู้บ้านกู้เมือง เอาหื้อตานแก่จาวเมืองกลิงกราช เลยก่อม็อบขึ้น ประท้วงขึ้น ฟ้องพญาสลีสญชัยว่าพระเวสสันตระบ่ดี หื้อประหารชีวิต ถ้าบ่ประหารชีวิตก็หื้อไล่ออกบ้านออกเมือง ต๊ายตี้สุดมาพญาสลีสญชัยเลยไล่พระเวสสันตระออกบ้านออกเมือง ก็บอกหื้อโดยดีว่าลูกออกไปเหียเต๊อะ เพื่อความสุขความสบายของมวลชนตังหลาย หมู่นี้ถ้าบ่ตัดสินใจ๋อย่างอี้ มันตึงจะวุ่นวายตลอดไป จะสร้างความเดือดร้อนหื้อบ้านหื้อเมือง พระเวสสันตระก็เลยตัดสินใจ๋ออกบ้านออกเมืองไปเหีย พร้อมกับลูกกับเมียไปบวชเป๋นพระฤๅษี อุปมาฉันใดนี้ นายกทำเหมือนกับคล้ายๆ กับพระเวสสันตระ ตัดสินใจ๋อย่างคนเดียว เรื่องก็เลยสงบลงไป เหตุก๋ารณ์อย่างต่างๆ ตี้มันเกิดขึ้น มันอยู่ตี้ตั๋วเฮา ถ้าตั๋วเฮาบ่สนใจ๋ ตัดสินใจ๋ มันก็แล้วไปละ ถ้าเฮาบ่ตัดสินใจ๋คนเดียวเฮา มันก็ระหองระแหงกั๋นตลอดเวลา ปี้น้องป้อออกแม่ออกตี้ฮับฟังรายก๋านธรรมะกับประชาชนเมื่อเจ๊า ก็ขอหื้อเข้าใจ๋ต๋ามนี้ อยู่ตี้เฮาจะตัดสินใจ๋แน่แน่วเด็ดเดี่ยว อยู่ตี้จิตตี้ใจ๋ ถ้าเฮาเอากิเลสมาสู้กั๋นนี้วันค่ำคืนฮุ่ง โลภะ โทสะ โมหะ มานะ ทิฏฐิ โลภะก็คือความโลภ โทสะคือความโกรธ โมหะคือความหลง มานะก็ก๋านถือตั๋วว่าดีว่าเด่น ทิฏฐิก็ก๋านถือตั๋ว อิจฉาริษยาซึ่งกั๋นและกั๋นเป๋นต้น บ่าเดี่ยวนี้ วันนี้ตุ๊ลุงจะได้นำเอากำบ่าเก่ามาเล่าหื้อปี้น้องตังหลายฟัง เฮาว่าแล้วมันแล้วไป แต่ว่ากำนี่มีความหมายนัก ซึ่งใผๆ ก็เกยได้ยินกำว่า ไม้ซาวล้ำคุ้ม ไม้ซาวล้ำคุ้ม ขี่หลังเสือ หมู่เนี้ย ไม้ซาวล้ำคุ้มนี้ เฮาจะแม่นหยังก็บ่ได้ มันล้ำตี้เฮาต้องก๋าน ยื้อก็บ่เติง เอาไม้ซาวมาแม่น ไม้ซาวก็ซ้ำล้ำสิ่งตี้เฮาต้องก๋าน อย่างสิบ่ากล้วยเต้ดนี่ ไม้ซาวมันล้ำไปเหีย ก็บ่ได้ละ เปิ้นอุปมาเปรียบเทียบว่าคนตี้มันล้ำไปละ ปิ๊กมาแถมก็บ่ได้ละ ก็เลยเป๋นอย่างอั้น ขี่หลังเสือก็เหมือนกั๋น มันขบเฮาบ่ได้ เพราะเฮาอยู่ตี้หลังมันปู๊น เฮาจะลงก็ลงบ่ได้ เพราะเฮาอยู่หลัง มันจะขบหัว จ๋ำเป๋นได้ขี่อย่างอั้นน่ะ ขี่หลังเสือมันล้ำไปแล้ว มันก็เลยล้ำไปเหีย คนเฮาเยียะหยังบ่พิจารณา ถ้ามันล้ำไปแล้วมันอายหื้อเปิ้น คนรวยแล้วมาล้มละลายเมื่อลูน หาวิธีก๋านต่างๆ ตี้จะแก้ข้อครหานินทาอายหื้อบ้านหื้อเมือง บ่ได้เอาธรรมะมาใจ๊ เปิ้นว่าจะไปหื้อมันล้ำคุ้ม ถ้ามันล้ำคุ้มไปแล้วมันใจ๊บ่ได้ แก๋งมันเก็มล้ำไป ก็กิ๋นบ่ล้ำ แล้วก็เป๋นโรคไตตวย โรคกระเพาะตวย เผ็ดล้ำไปก็กิ๋นบ่ล้ำ เปิ้นอุปมาเหมือนกับคนเฮาเนี่ย จะไปหื้อมันล้ำกั๋นเหลือกั๋น กำโบราณเปิ้นว่า หื้ออยู่ต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น อยู่อย่างสบาย เหมือนกับบ้านกับเมือง บ่าเดี่ยวนี้เปิ้นใค่หื้อมีความสามัคคีกั๋น พร้อมเพรียงเอียงหน้ากั๋น เยียะหยังเยียะตวยกั๋น ว่าหยังว่าตวยกั๋น พร้อมเพรียงกั๋น ผิดน้อยถูกน้อยบ่ว่า เหตุก๋ารณ์อย่างอี้มันจะเกิดขึ้น จะไปนิ่งไปกองใผ จะไปหลวกเหลือเปิ้น เกินล้ำไป จะไปง่าวเหลือเปิ้นล้ำไป เฮายังมีสติผญาปัญญาอยู่ อยู่กับนกเป๋นนก อยู่กับแฮ้งเป๋นแฮ้ง อยู่กับก๋าเป๋นก๋า อย่าไปหื้อเป๋น อยู่กับก๋าเป๋นแฮ้ง อยู่แฮ้งเป๋นก๋า ดังนิทานเปิ้นเล่าไว้ว่า ก๋าใค่เป๋นหงส์ เอาขนหงส์เข้าแซมแซมแซมตั๋วไปอยู่กับหงส์ หงส์ก็ว่า ตั๋วก็บ่ใหญ่ ขนก็บ่นัก มีน้อยเดียวมาเป๋นหงส์ได้จาใด ก็เลยไล่หนี ปิ๊กมาหาก๋า ก๋าก็ว่า บ่ใจ้หมู่เฮา ขนมันเป๋นหงส์ เข้าหาใผบ่ได้สักคน กรณีเช่น คนเฮาอยู่กับบ้านกับจองในหมู่บ้านเปิ้น เฮาบ่ทำเหมือนเปิ้น บางสิ่งบางอย่าง เปิ้นกิ๋นก็บ่กิ๋น เปิ้นตานก็บ่ตาน อยู่ในหมู่บ้าน ก๋ายเป๋นแม่เน่าบ่หันกั๋น หมู่นี้เป๋นต้น มันล้ำคุ้มไปเหีย เยียะบ่เหมือนเปิ้นเหมือนต้าน อันนี้ฝากไว้เน่อ หื้อพิจารณา อยู่กับกั๋นหื้อมันม่วนๆ เหมือนกับมือห้านิ้ว มันใจ๊ไปคนอย่างคนอย่าง เถิงเวลากำก็กำตวยกั๋น มันมั่นคงถาวรดี เข้าปี้เข้าน้อง จะไปถือเนื้อถือตั๋ว แอ๊กท่าแอ๊กทางเกินไป วันนี้ตุ๊ลุงจะเอาธรรมะในทางพระพุทธศาสนามาเสนอ หื้อปี้น้องตังหลายฟัง จะได้เอากำว่า ใค่ฮู้ว่าคนใดเป๋นคนเลว เลวทราม คนบ่ดี แล้วเฮาจะได้เคารพนับถือ เฮาจะได้คบหาสมาคม เฮาจะได้เอามาเป๋นตี้เปิ้งปะอาศัย ถ้าคนมีลักษณะเจ็ดอย่างนี้ ก็หื้อพยายามหลีกเลี่ยง อย่าไปคบหาสมาคม บ่ว่าคนนั้นจะเป๋นตุ๊เจ้า บ่ว่าคนนั้นจะจบปริญญามา บ่ว่าคนนั้นจะเป๋นใหญ่เป๋นโตเต้าใด มีความฮู้เต้าใดก็หื้อพยายามหลีกเลี่ยง ผ่อเหียก่อน อันนี้เป๋นคล้ายๆ กับว่า ทำนายลักษณะของบุคคลตี้เป๋นคนเลว บ่ใจ้ว่าเป๋นตุ๊เจ้าแล้วเป๋นตี้ไหว้ตี้สาเหียหมดทุกคนก็บ่ใจ้อย่างอั้น เป๋นแก่บ้านจะดีเหียกู้คนก็บ่ใจ้อย่างอั้น เป๋นกำนันจะดีเหียกู้คน เป๋นอะหยังก็ต๋ามเต๊อะ เป๋นครูบาอาจ๋ารย์ เป๋นหมอ เป๋นหยังก็ต๋ามเต๊อะ มันมีลักษณะของเปิ้นอย่างอี้เน่อ ใผมีปากกา มีดินสอ มีสมุด เกียมตั๋วไว้ นึ่ง คนขี้โขด มักโกรธ สอง เห็นแก่ตั๋ว สาม ปรารถนาชั่ว สี่ ตระหนี่ ห้า โอ้อวด หก บ่ละอาแก่ใจ๋ ไม่ละอาใจ๋ ไม่ละอายใจ๋ เจ็ด ไม่กลัวบาป เจ็ดอย่างเนี่ย ลักษณะอย่างใดอย่างนึ่งก็ได้ หรือสองอย่างสามอย่างก็ได้ หรือตึงเจ็ดอย่างนี้ก็ได้ บุคคลคนนั้นจะไปไว้เนื้อเจื้อใจ๋ จะไปวางใจ๋ ถามมาอย่างน้อยก็เอ็กเข้าใส่ ปัดเข้าใส่ จะเป๋นป้อก็จ้าง แม่ก็จ้าง ขี้โขดขี้เกียจ ยังเป๋นป้อเป๋นแม่ตี้ดีบ่ได้เตื้อ ต้องทำใจ๋ หื้อลูกหื้อเต้า เป๋นครูบาอาจ๋ารย์ ขี้โขดขี้เกียจ ในลักษณะนี้เปิ้นว่ายังบ่เป๋นครูบาอาจ๋ารย์ตี้ดีเตื้อ ยังเป๋นลักษณะของคนเลว คนเลวก็คือคนบ่ดีนั่นเอง อยู่ในลักษณะนี้ ขี้โขดขี้เกียจ นักก๋านบ้านนักก๋านเมือง ขี้โขดขี้เกียจ ยังเป๋นคนเลวอยู่ ลองสังเกตผ่อในทีวี เปิ้นใส่โต้ษใส่ต๋า เปิ้นว่าหยังหื้อยังยิ้มแย้มแจ่มใสอยู่ บ่ว่าหยังเตื้อ อันเนี้ย ใผมีนิสัยอย่างอี้ก็หื้อพยายามแก้ไขเหีย จะไปขี้โขดขี้เกียจ พยายามหาเหตุหาผลเข้ามาหักล้าง มันมีวิธีดู มีครอบครัวนึ่งอยู่ตวยกั๋นอย่างสันติสุข เมินเข้าเมินเข้า ผัวนี่ ป้อจายนี่ชอบไปคบหาสมาคมกับคนบนดอยเผ่านึ่ง บ่าเดี่ยวนี้คนบนดอยเปิ้นเก่งละ จบปริญญากั๋นหมดละ จะว่าเผ่าใดเผ่านึ่ง เฮาก็บ่ว่า เผ่านึ่ง จั้งไปแอ่วหาเขา ไปล่าสัตว์พ่อง ไปแอ่วป่าพ่อง ไปอยู่ไปกิ๋นกับเขา เมินเข้าเมินเข้า ปี้น้องคนไทยดอยบนดอยก็มาแอ่ว ดอยภูเขามาแอ่ว เฮกะ แอ่วบ้านแอ่วจอง มาแล้ว โอ้ มาอยู่อยู่กิ๋นกิ๋น 2 วัน 3 วันก็ปิ๊กมาซื้อครัวเอาไปกิ๋น ป๋ากับน้ำนม ผัก ป๋าแห้ง ป๋าบ้วงอะหยังวะนี่ เอาเมือ เมียเปิ้นก็บ่ปอใจ๋ จะโขดก็เป๋นเมียตี้ดีบ่ได้ จะหาวิธีอะ บ่หื้อเปิ้นมา พอมาแล้วมาลุงลัง ตังบนใจ๊หลัว ตังลุ่มใจ๊ถ่าน เป่าอยู่หั้นน่ะ ตังเป่าถ่าน ขี้เถ้าเหี่ยเบอะเหี่ยเบอ กิ๋นก็บ่ใค่ล้าง เมียเป๋นคนล้าง จะโขดก็กั๋วเป๋นคนเลว เก็บเอาความโขดไว้หั้นน่ะ จะเยียะจะใด หาวิธีใดบ่หื้อหมู่นี้ลงมาบ่อยๆ แต่วันนึ่งลงมาละ หกเจ็ดคน กะจะมานอนเป๋นหมู่กี่คืนบ่ มาบ่ปะผัวสักกำ บ่ปะผัวสักกำ ปะกับเมีย เมียก็หาอกหาวิธีละ กองมาแผวก็ถามละ สหายเฮาไปตี้ไหนอะ เมียเปิ้นก็ว่า โอ้ สหายสูนี่บ่าเดี่ยวนี้บ่ดีแล้วเน่อ เป๋นโรคประสาทเฮา ก๋ำสากมองอย่างอั้นไล่บุบคนน่ะ ข้าจะไปฮอดจะอยู่ บ่าเดี่ยวนี้ก็ไปบ่ละ ไปไล่บุบคน ไล่บุบแล้วก็บ่เยียะหยังนะ มันประสาทมันบ่ดีนะ ปี้น้องมันก็บุบ เดือดร้อนกั๋นพ่อง บ่าเดี่ยวนี้ไปอยู่ตางใดบ่ฮู้ละ ปี้น้องบนดอยไทยภูเขาก็ถามว่า อย่างเฮานี่มันจะบุเฮาก่อหา โอ้ มันตึงบ่ไหวอะ ไว้หน้าใผสักคนอะ บุบหมดอะ บ่เหลือ ข้าเป๋นเมียมันยังไล่บุบ เลยบ่นอนสักกำ ปากั๋นปิ๊กตึงค่ำอะ พอบ่าย 3 บ่าย 4 ปากั๋นปิ๊กตึงค่ำ กั๋วโดนสากมอง สักเบิดนึ่งผัวมันมาละ ถามเมียมันว่า สู ตะกี้นี่ปี้น้องชาวไทยภูเขามาอย่า หมาเห่างงๆ ง่างๆ เออ มานะ อันนั้นมีไหนอะ เมือหมดแล้ว มันโขดหื้อข้า เฮ้อ มันโขดหยัง มันถามซื้อสากมองอันนี้ ข้าว่าข้าบ่ขาย มันเป๋นไม้ดี ไม้เก็ด ไม้ดู่เนี่ย มันแข็ง กั๋วสูด่าหัว ข้าเลยบ่ขาย มันจะซื้อ 100 ก่อน ฝ่ายผัวก็เสียดายอะ สากมองอันเดียวตึง 100 ก่อน โอ้ เสียดายเนาะ มันไปแล้ว เออ ก้าไปนี่เอีย ผัวมันก็แบกสากมองไล่ตวยก้นน่ะ จะเอาสากมองไปขายอะ ไล่ตวยก้น บ่ขึ้นดอยปู้นแล้ว ผัวมันหันปี้น้องชาวไทยภูเขาอยู่ขึ้นดอยแล้วก็เอิ้นน่ะ เยิกเยิก สหาย สหายอะ ปากั๋นเหลียวมาผ่อ ยื่นสากมอง เอ้า ข้าจะขายนะ 100 นะ เนี่ย หมู่นั้นก็นึกว่ามันมาแบกสากมองไล่บุบ ล่นขึ้นดอยสนๆ น่ะ ตึงหกเจ็ดคนน่ะ ฝ่ายผัวมันก็ไล่จั่งใดก็ตึงบ่ตัน เลยแบกสากมองปิ๊กมาเหีย เนี่ย ปอออกไม่ออก ปี้น้องตังหลายฟังเต๊อะ ความโขดความเกลียดเนี่ยมันเดือดร้อน ระงับไว้เหีย เปิ้นว่าเป๋นคนเลวอะ คนขี้โขดนี่นะ ฆ่าตึงบ่ได้เหียนะ โอ้ อันเนี้ย จะไปว่าตั๋วเองเป๋นคนดีเน่อ เป๋นคนเลวในลักษณะของคนเลวเจ็ดประก๋าน ตุ๊ลุงนำมาเสนอปี้น้องตังหลาย หมู่บนดอยก็นึกว่ามัน แบกสร้างมองไล่บุบล่นขึ้นดอยสนสนสน อันเนี้ยมีเจี้ย มีนิทาน มีเรื่องตี้จะเล่าหื้อฟังนะ ความโขดนี่นะ อย่างวันนั้นก็เล่าหื้อฟังว่าโขดหื้อควาย วัดหัวควาย ยังบ่ปอเอาจิ๊นลาบ ยุ่มจิ๊นลาบทาหัวควายแถม เปื้องูคิง เออ บ่ได้กิ๋นลาบสักกำ นี่คือความโขดมันเป๋นอย่างเอี้ย อันนี้เป๋นข้อนึ่ง ข้อตี้สอง เห็นแก่ตั๋ว หันแก่ได้ ตุ๊ลุงสังเกตมาหลายคนละ เนี่ยหยังก็เอาประโยชน์ส่วนตั๋วก่อน ก่อนประโยชน์ส่วนรวม คนเจื้ออี้นี่เอามาเป๋นเจื้อบ่ได้ กำว่ามาเป๋นเจื้อนี่หมายความว่าเอามาเป๋นตุ๊หลวง ก็บ่เจริญ มาเป๋นเจ้าอาวาส เอามาเป๋นผู้ใหญ่บ้านก็บ่เจริญ เอามาเป๋นหัวหน้าคนก็บ่เจริญ ตี้เขาว่ากิ๋นหัวคิว กิ๋นหัวคิวเนี่ย หันแก่ตั๋ว ฮับเปิ้นมา 100 บาท เอามาจ้างเปิ้น 50 บาท ตั๋วกิ๋นเนี่ย 50 บาท เปิ้นเยียะหิมต๋ายได้ 50 ตั๋วเองได้ 50 บาท บ่เยียะหยังสักอย่าง อันนี้เรียกว่ากิ๋นหัวคิว หันแก่ตั๋ว หันแก่ได้ ใผก็ต๋ามเต๊อะ ถ้าเป๋นคนอย่างอี้นี่มีปมด้อย ใผบ่ใค่คบหาสมาคม ใผบ่ใค่ไว้เนื้อเจื้อใจ๋ ของอย่างอี้มันกิ๋นบ่กี่วันมันก็หมดแล้ว หันแก่ตั๋ว หันแก่ได้ เป๋นตุ๊หลวงเจ้าวัด เป๋นแก่เป๋นแคว่น เป๋นหัวหน้าคน เป๋นหัวหน้าบ้านก็จ้างเต๊อะ เป๋นผัวก็จ้าง เมียก็จ้าง หันแก่ตั๋ว หันแก่ได้ หันแก่พวกพ้อง หันแก่บริวาร ปี้น้องตังผัวมาบ่สนใจ๋ เนี่ยหันแก่ตั๋ว ถ้าปี้น้องตังตั๋วมานี่สนใจ๋อย่างใดบ่เตื้อ บ่มีหยังเซาะมาหื้อกิ๋นหื้อได้ บ่ใจ๋ใส่ปี้น้องตังผัว ปี้น้องตังเมียมาบ่สนใจ๋ ปี้น้องตังตั๋วมานี่สนใจ๋ มีหยังเซาะหื้อกิ๋นหื้อว่า อันเนี้ยเป๋นคนดีบ่ได้ เปิ้นว่าเป๋นคนเลว อย่างแถมจัดนัก หันแก่ตั๋ว หันแก่ได้ ตุ๊ลุงเกยผ่อสังเกตมาละ บางทีมีก๋านมีงานอย่างเฮาแจกของเนี่ย ฮู้นิสัยแล้ว เอาหื้อแล้วยังบ่ปอขอแถม เอาไปหื้อลูก เอาไปหื้อผัว เอาไปหื้อเมีย เอาเผื่อหมอนั้นหมอนี้ เผื่อบ่เผื่อบ่ฮู้ แล้วคนตี้จะมาฮับแถมเมื่อลุนจะได้บ่ได้บ่เข้าใจ๋ หันของตั๋วได้เหียก่อนเต๊อะ ไปเอาไปเยียะหยังล้ำเหลือ เปื้อเอาผ้ายันกา เอาผ้ารอดผ้าโครงเนี่ยแจก ขอสององค์สามองค์ ไปเยียะหยังล้ำเหลือ บ่ใจ้ของกิ๋นของว่า บ่แบ่งบายหื้อใผ หันแก่ตั๋วกั๋นได้ ในธรรมะ ในตางพุทธศาสนาว่าคนชนิดเนี้ย เปิ้นฮ้องว่าคนเลว ใค่หื้อเป๋นคนดีนี่ง่ายหน้อยเดียว ปรับปรุงนิสัยตั๋วเก่า นึ่ง จะไปขี้โขด สอง จะไปหันแก่ตั๋ว หันแก่ได้ หื้อหันแก่จาวบ้านจาวจองพ่อง อย่างตี้เฮาว่านั้นน่ะ หันแก่ตั๋ว หัวคิว เก็บหัวคิวกิ๋น เปิ้นมีเงินผันมา หื้อจาวบ้านจาวจองได้เงิน ตั๋วเอาหัวคิวหื้อก่อนละ เขาฮู้มาเมื่อลุน เออ บ่เลื่อมใส บ่ศรัทธาละ บ่เป๋นตี้น่าเคารพนับถือละ เอาก็ได้ อย่าไปหันแก่ตั๋ว หันแก่ได้ อยู่กับวัดก็จ้าง อยู่กับบ้านก็จ้าง ชนิดนี้นี่ยังเป๋นคนตี้ดีบ่ได้เตื้อ จัดในจ๋ำพวกคนเลว คนเลวนี่ก็คือคนบ่ดีนั่นน่ะ อันนี้เป๋นข้อตี้สองเน่อ ข้อตี้สาม ปรารถนาชั่ว ต้องก๋านเนี่ย ต้องก๋านความชั่ว ต้องก๋านความบ่ดี อู้หยังก็อู้ตางตี้บ่ดีบ่ดัก บ่เป๋นสิริมงคล จิตใจ๋นี่ อยู่ตี้จิตตี้ใจ๋เนี่ย ปรารถนาคือความต้องก๋านแต่ความบ่ดี เปิ้นว่าดีตั๋วว่าบ่ดี เปิ้นว่าบ่ดีตั๋วว่าดี ปรารถนาความชั่ว แน่ก็จะเอา แน่เอาจะได้อย่างเดียว ตุ๊ลุงก็หันจัดหลายอะ เวลามีก๋านมีงานเปิ้นบ่นิมนต์นี่เดือด กาดตุ๊เจ้านี่นะ โอ้ เปิ้นตึงบ่นิมนต์เฮาเนาะ เดือด เอาจ๋นเปิ้นนิมนต์ตั๋วเอง อันนี้ปรารถนาชั่ว เวลามีก๋านประชุมหยังเปื้อส่วนรวม เปื้อประโยชน์ส่วนรวม บ่ถามหาเลย หายแซ็บ บ่มาแถมต่างหาก อันเนี้ยคือคนบ่ดี คนชั่ว เวลาจะได้นี่เอา เวลาบ่ได้นี่บ่ไป เวลาจะได้นี่ไป ตั๋วมีอยู่หั้นแล้ว ก็ล่นไปอยู่ เอาตั๋วเปิ้นอยู่ เวลาบ่ได้นี่บ่ไป อันเนี้ยคือฮ้องปรารถนาความชั่ว บ่หื้อสามัคคีกั๋น บ่หื้อพร้อมเพรียงเอียงหน้ากั๋น ตุ๊ลุงได้ยินต้านด็อกเตอร์ไสวเปิ้นบอกหื้อฟัง เปิ้นอัดเอาไว้ ใผต้องก๋านหื้อไปขอเอาเปิ้น เปิ้นอัดเทปเอาไว้ ไปขอเอาเปิ้นได้ตึงวันเลย บ่ว่าจะเป๋นบ้านไหนเมืองใด กำตี้ตุ๊ลุงว่าเนี่ย เปิ้นว่าได้สาระได้ประโยชน์ หันแก่ตั๋ว หันแก่ได้ มีความปรารถนาตังชั่ว ตังชั่วร้าย ตังตี้บ่ดีบ่ดัก ก่อกวนความสงบของบ้านของเมือง คนทั่วประเทศ ใผๆ ก็ว่า ดีอกดีใจ๋ตี้พระบาทสมเด็จพระเจ้าอยู่หัวครองราชสมบัตินานตี้สุด เป๋นตี้ปลื้มปีติปราโมทย์ยินดี พสกนิกร ซ้อแซ้งแซ้งซ้อ อนุโมทนาตวย ตี้ได้พระบาทสมเด็จพระเจ้าอยู่หัว มีบุญคุณกับประเทศชาติบ้านเมือง วันดีคืนดีคนตี้ปรารถนาชั่วก่อม็อบขึ้นเหีย หื้อความเป๋นสิริมงคลเกิดความบ่เป๋นมงคลขึ้น ขายหน้าขายต๋า บ้านเปิ้นเมืองเปิ้น ก่อความบ่สงบขึ้น อันนี้เข้าในลักษณะของคนเลว เยียะเมื่อใดก็ได้ ทำเมื่อใดก็ได้ แต่ไปเยียะเหียเวลานี้ ก่อกวนความสงบ ปรารถนาความชั่ว ก๊าอาวุธเถื่อน ก๊าของเถื่อน อันนี้ก็ฮ้องว่าคนเลว ปรารถนาความชั่ว เอายาบ้ายาอียาหยังมาหื้อลูกหื้อหลานกิ๋น มอมเมาประชาชน มีคนคนนึ่งปราบปรามบ่หื้อลูกหลานได้ติดยา แล้วมีคนแถมคนนึ่งไปห้ามคนตี้ปราบปรามคนทำความดี ปรารถนาความเลวร้าย ปรารถนาความชั่ว หื้อความชั่วเกิดขึ้นกับบ้านกับเมืองต่อไปแถม ไปตั้งข้อหาตี้บ่มีหลักบ่มีฐาน บอกว่าโกงประเทศชาติ หาหลักฐานไม่ได้ อย่างอี้ก็กล่าวออกมา อันเนี้ย ใผใค่ได้เทปม้วนนี้ไว้ฟังหื้อลูกหื้อหลานฟังก็ หื้อไปขอตี้วัดฝายหินนี่ก็ได้ เปิ้นตึงมีหื้อ ฟังเหียเต๊อะ ป้อออกแม่ออก นึ่ง คนขี้โขด สอง คนหันแก่ตั๋ว สาม คนปรารถนาความชั่ว ต้องก๋านแต่ความบ่ดีอย่างเดียว ความดีบ่ต้องก๋าน ความปรารถนาความบ่ดีอย่างเดียว ผิดบ้านผิดเมือง อันใดเปิ้นตวยกั๋นลุบๆ ตั๋วบ่ไป แยก เปิ้นว่างัวแตกฝูง งัวกิ๋นหญ้าแตกหมู่ ก่อนบ่าเสือกิ๋นก็เป๋นจิ๊น เปิ้นกิ๋นหญ้าตวยกั๋นเป๋นหมู่เป๋นหมู่ แล้วบ่กิ๋นตวยเปิ้น แตกหมู่ งัวแตกฝูง ก่อนว่าเป๋นจิ๊นก็เสือจะขบ หื้อพยายามจะไปปรารถนาความชั่ว ต้องก๋านแต่ความดี ลูกก็ใค่หื้อลูกเป๋นคนดี จะไปปรารถนาหื้อลูกเป๋นคนชั่ว สอนลูกในตางตี้บ่ดี ใผก็ต๋ามเต๊อะ สอนหื้อเป๋นคนดีตังนั้น ไปคบหาสมาคมกับคนบ่ดีนี่มันเดือดร้อนตั๋วเองและคนอื่น ปี้ป้าน้าอาวุ่นวะวุ่นวายกั๋นหมด คนบ่กี่คนบ่ดายทำหื้อเดือดร้อนทั่วประเทศ เปิ้นต้องก๋านหื้อความดีเกิดขึ้นในประเทศ ในบ้านในเมือง ตั๋วเองไปก่อม็อบ ความเป๋นสิริมงคลก็เลยเสียไปเหีย เกิดความบ่เป๋นสิริมงคลเกิดขึ้นในบ้านในเมือง ปี้ป้าน้าอาศรัทธาจาวบ้านจาวจองก็อย่างเดียวกั๋น เปิ้นจะแป๋งป๊อยหลวงเน่อ เปิ้นประชุมกั๋นตึงบ้านตึงเมืองก็แป๋งตวยเปิ้นเหีย เก็บหลังคาต๋าอั้นต๋าอี้เน่อ ตึงก้ากิ๋นตึงก้าว่าก็หื้อเปิ้นเหีย เฮาบ่มีก็ไปบอกหื้อกรรมก๋านเหีย คนน่ะมันหันใจ๋กั๋นลูก ไปบังคับไปเบียดเบียนกั๋นได้จาใด บางคนก็ว่า โอ้ ไปแป๋งได้จาใด บ้านกั้นเมืองอยากเนี่ย ข้าวก็แปง น้ำมันก็แปงเนี่ย หมู่บ่มีแล้วเนี่ย จาใดว่าจาใดเอี้ย หมู่ตี้บ่มีก็หันตวยเลย บ่ได้แป๋งป๊อยหลวงตวยเปิ้นสักกำ จะตานสลากฮากไม้ก็ไปแกล้งเปิ้นเหียเนี่ย อันเนี้ยอยู่ในปรารถนาชั่วหมด จะตานผ้าป่าก็ไปแกล้งเปิ้นเหีย จะตานสลากก็แกล้งเปิ้นเหีย จะเยียะหยังก็แกล้งเปิ้นเหีย อันเนี้ยคือปรารถนาความชั่วตังนั้น วันนี้ตุ๊ลุงอธิบายได้สามข้อเหียแต๊ เวลามันเลยไปเหีย นึ่ง จะไปเป๋นไม้เซ้าล้ำคุ้ม สอง จะไปเป๋นคนเลว และต่อไปนี้ก็เปิดโอกาสเนาะ ไหว้สาตุ๊ลุงเจ้า อ๋อ เออ ตังละปูนบ่ อยู่ปะแกละปูนเจ้า เออ ปะแก เจ้า เออ ม่วนเนาะ เจ้า เออ ตุ๊ลุง ไหว้พระไปตุ๊ลุงตึงวันละเจ้า เออ บุญฮักษาเน้อ น้องเน้อ เจ้า เออ คือว่าถ้าใผโทรศัพท์มาหาตุ๊ลุงนะ กรุณาขอตุ๊ลุงบอกว่า ขอหรี่วิทยุหน่อย เออ ถ้าบ่อย่างอั้นมันดังวีดวีด เออ บอกหลายเตื้อแล้ว เจ้า เออ ตะเย็นนะ ไหว้สาตุ๊ลุงนะเจ้า เออ โจคดีเน้อ เจ้า เออ บุญฮักษา ป้อหนานว่าจะใด ป้อหนาน ป้อหนานจูเน้อ บอกเบอร์โทรศัพท์มาหื้อตุ๊ลุงกำเน้อ ฮัลโหล นมัสการเจ้า เออ ท่าน ตัง อบต. ดอนแก้วมีข่าวจะรบกวน จะประชาสัมพันธ์ตอนนี้นะเจ้า เออ เออ เอา เอา ประชาสัมพันธ์มาเน้อ เจ้า เอา ขอประชาสัมพันธ์เน้อ ปี้น้องบ้านต๋ำบลดอนแก้ว ทีวีช่อง 11 เปิ้นจะมาถ่ายทอด ตี้บ้านศพสาหนองฟานเน้อ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ฮู้ว่าป้อหนานจูเปิ้นจะไปวัดป่า ว่าวันนี้เป๋นวันพระเนาะ เออ แต่น้องจ๋ำเบอร์โทรเปิ้นได้เนาะ อั้นแหละ เจ้า เออ บอกหื้อตุ๊ลุงบ่ เจ้า เออ เอา เอา บอกมา 2 2 212 212 มันกลับ เออ เออ 212 เออ 573 573 เจ้า เออ แต่ว่าน้องก็อดใค่หวยปี้นั้นเหมือนกั๋น ตี้ว่าอยู่เจ้าแลหั้นนะ เออ เปิ้นขอเบอร์ของอันป้อหนานจู แต่เปิ้นบ่ยอมวางสายนี่ก่ะ เออ ป้อหนานเปิ้นคงโทรเข้าบ่ได้อะ เออ 212 5 หยัง 573 เจ้า เออ 212573 เจ้า เออ โยมบ้านเจ้าแลฟังเหียเน้อ ฟังเหีย แล้วก็ เบอร์ของป้อหนานจู 212573 เนาะ วันนี้น้องขอเสริมแหมน้อยนึ่งเนาะ เออ ว่านี่ แซมหยัง ใผได้ดูทีวีแล้วก็ หลายๆ คนนี่คงร้องไห้ไปตวย หยัง นายกเนาะ เออ ตี้เปิ้นอู้ไว้ เออ ถ้าใผชอบนายกนี่คงร้องไห้แน่ๆ เลย เออ น้องคนนึ่งอะนั่งไห้หน้าทีวี น่าเสียดายตุ๊ลุงเนาะ เนี่ย อ่ะ ก็เอาพญาเวสสันดรอย่างตี้ลุงว่านะ เจ้า อยู่ใก้สักกำนะน้องว่านะ เออ ก๋งนะตุ๊ลุง ยิงหมู่ปะดีนะ อันเนี้ยเปิ้นหยัง เออ บ้านเมืองตี้อย่างนั้นน่ะ เจ้า ไหว้สาเจ้า มีหยังวะเจ้า เออ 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 นี่ตุ๊ลุงจะถามปัญหาละอ่อนก่อเนี่ย เออ ถามก้า มันบ่ตันเตื้อ เจ้า โทรศัพท์มาหื้อก่อน เจ้า ไหว้สาเจ้า เออ อ้าว แม่ออกบ้านเจ้าแลเน้อ 212 หยังก่อ 212573 เน้อ แม่ออกบ้านเจ้าแล จดไว้เหียเน้อ ฮัลโหล นมัสการครับ ครับ ท่าน ผมจดบ่ตันนะครับ ตี้ไหน ตี้ 3 หลังข้อตี้ 3 ไปครับ ปรารถนาชั่ว แล้วก็ข้อตี้ 4 ตระหนี่ ข้อตี้ 5 นี่ โอ้อวด ข้อตี้ 6 นี่ ไม่ละอาย มีหยังแหมอันก่อครับ อ๋อ ตี้ว่าตะกี้นี่ก่อ ครับ ปรารถนาชั่ว โกรธเนาะ ครับ แล้วก็เห็นแก่ตัว ครับ ปรารถนาชั่ว แล้วก็ข้อตี้ 5 นี่ตระหนี่ ครับ แล้วก็ข้อตี้ 4 นี่ตระหนี่ ข้อตี้ 5 นี่โอ้อวด ครับ ข้อตี้ 6 ไม่ละอายใจ ครับ ข้อตี้ 7 ไม่กลัวบาป ครับ เออ ไม่กลัวบาป ไม่กลัวบาป อ๋อ จดไว้แหละ ครับ ตี้ไหนฮะ ลำปางครับ โอ้ บ้านหยัง จะเข้าลำปางนะครับ จะติดต่อแล้วครับ ฮะ เลยดอยสะเก็ดแล้วครับ ลำปาง ครับ เออ บ้านอยู่ลำปาง แต่อยู่ตี้เจียงใหม่นี่ครับ เดี๋ยวนี้ ครับ อยู่เขตติดต่อเชียงใหม่ครับ เขตติดต่อเจียงใหม่ ครับ อ๋อ อั้นกะ ครับ ได้ยินชัดดีกะ ครับผม ชัดดีครับ เออ ครับ ครับ ยินดีเนอะ ครับ ได้หมดแล้วเนาะ ครับ เออ ครับ พยายามเนอะ จะไปหื้ออยู่ในเจ็ดข้อเนอะ ครับ เปิ้นจะฮ้องว่าเป๋นคนเลว ครับ เออ โชคดีเนอะ ครับ เดินทางโดยปลอดภัย เออ ดีละ เออ แม่ออกจอแลจดไว้เนอะ น้องพิสมัยทวงมาว่า ตุ๊ลุงบ่ถามปัญหาละอ่อนกา ก็มันบ่ตันน่ะ ก่อนตันก็ถาม มันบ่ตันสักกำ เปิ้นโทรมาเหียก่อน ถามกา ฮัลโหล นมัสการเจ้า เออ เออ ตี้เปิ้น อันน่ะ โทรศัพท์ของป้อหนานน่ะ เจ้าก็จ๋ำตี้มือถือบ่ดีกา โทรศัพท์มือถือป้อหนานจูอะเจ้า เออ อันนี้เปิ้นบอกอันเดียวอะ เออ อันนี้มันมีสองเบอร์เลยเจ้า จดหื้อเปิ้นกำบ่ ได้ไว้กา มีแล้วเจ้า อ๋อ มีแล้วเนาะ เจ้า เออ แม่ออก หื้อเปิ้นเจ้าแลอะ แม่ออก แม่ออกเจ้าแล เจ้า จดเน่อเนาะ เจ้า เออ อ๋อ อ๋อ 05 05 มือถือนะ เออ 05 05 นั่นหยังนะ 8 05 ก่อนเนาะ 05 แล้วก็ 5 5 8 05 58 6 6 9 9 7 7 0 0 3 3 เจ้า เออ แล้วอันนั้นเบอร์มือ อันเบอร์บ้านถูกแล้วเนาะเจ้า เออ ว่าเบอร์บ้านถูกแล้วเนาะ เออ จดแล้วเนาะ ว่าแหมกำว่า บ้านกา บ้าน มือถือกา มือถือ เออ 0 5 5 8 6 9 7 0 3 เออ ตรงก่อเจ้า ยินดีเน่อ เจ้า เออ ยินดี เอา บ้านเจ้าแลจดเน่อ ไปหามือถือป้อหนานจู 0 5 5 8 6 9 7 0 3 เอา เป๋นสื่อสัมพันธ์ไปเหียละ จะมาได้ฮะ ไหนๆ ก็ไหนๆ ละ ยินดีเน่อ ตี้บอกมาหื้อตุ๊ลุงได้ฮับทราบ ต่อไปนี้ถ้าใผบ่โทรมาตุ๊ลุงจะถามเน่อ ตอนอยู่กับแม่ ตอนสาวอยู่กับแม่ ตอนแก่ตามฝัง คือเมื่อตอนเป๋นสาวนี่อยู่กับแม่ พอแก่มาไล่ฝัง ฝังเปิ้นคืออะหยัง ฮัลโหล สวัสดีเจ้าตุ๊ลุง เออ ขอบคุณเจ้า เออ ขอบคุณปี้ตั๋วนั้นตวยนะเจ้า เออ เจ้าแลแหละ เจ้า ขอบคุณทั้งนั้น ได้ตึงสองเบอร์แล้วบ่ เจ้า เออ โอ้ ตุ๊ลุงสบายใจ๋ม่วนใจ๋ละ เจ้า มีความสุขเนาะ เจ้า บ่ได้จะโทรหาเปิ้นนะเจ้า เออ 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 โทรไปหาเปิ้นเต๊อะ เปิ้นหื้อไป เปิ้นหื้อไป เปิ้นหื้อไปวัด เจ้า เปิ้นอัน วันนี้วันศีลเนาะ เจ้า เออ ป้อหนานไปวัดปู๊น ขอบคุณปี้สองคนนั้นนะเจ้า ปี้สองคน ปี้พิสมัย เจ้า เออ ปี้พิสมัยนะ เออ เจ้า พิส ขอบคุณนักๆ เนาะ เจ้า เออ ตุ๊ลุงสบายใจ๋ ได้หื้อความสุขกับคนอื่นนี่มันม่วนใจ๋ สบายใจ๋ เมื่อเป๋นสาวอยู่กับแม่ปู๊น พอแก่มาไล่ฝังเปิ้น ไล่ปักเปิ้น เปิ้นลัดบ่ได้ ไล่ปักเปิ้น อะหยังอ้อ ฮัลโหล ฮัลโหลครับ ครับ ตุ๊ลุงครับ เออ เดี๋ยวผมไปออกไปเหตุการณ์นะครับ หา ไปเหตุการณ์น่ะ ครับผม เหตุการณ์ไหนอะ สะเป๊าบวกแยงครับ อ๋อ ไก๋บ้าน ไก๋บ้านน่ะ ฮะ อันน่ะ ตุ๊ลุงตี้อันหยังน่ะ ตี้ไปแม่ฮ่องสอนหยังน่ะ ตี้อันตลกตลกน่ะ ตี้ว่าสวรรคตอันหยังน่ะ เฮ้ ตี้อู้ไทยจ่างห้องจ่างห้องน่ะ เออ เออ เปิ้นว่าอย่างอี้ ฮะ เจ้าฟ้าหญิง เปิ้นไปแม่ฮ่องสอน ครับ แล้วก็เปิ้นไปหันใส่เขาเอาเขียดแลวมาขาย ครับ เออ มันอู้อันราชาศัพท์บ่จ้าง ครับ เปิ้นไปหันใส่ก็เลยผ่อ ผ่อก็ถามแม่ค้าขายกั๋นยังไงนี่ เนี่ย มันก็ว่าไอ้ตั๋วตี้เสด็จไปเสด็จมานี่ก็แพงหน่อย เนี่ย ตั๋วตี้มันวิดไปวิดมาเนาะ ครับ เสด็จไปเสด็จมา ไอ้ตั๋วตี้สวรรคตแล้วก็ถูกหน่อย ตั๋วตี้มันต๋ายแล้ว เออ ถูก ตั๋วตี้มันต๋ายแล้ว ครับผม หมดแล้วเนาะ ครับ เดี๋ยวออกเดินด้วยเหตุการณ์นะครับ เออ เหตุการณ์เนอะ ครับผม เดินทางโดยปลอดภัยเนอะ ครับผม ไก๋บ้านก่อ ไก๋บ้านก่อ ไก๋อะ ลงไปสะเป๊าบวกแยง เออ ครับ โชคดีนะ ครับผม ครับ เดินทางโดยปลอดภัย ใผว่าอะหยังอ้อ เมื่อเป๋นสาวอยู่กับแม่ พอแก่มาไปไล่ติดเปิ้น อะหยังอ้อ ฮัลโหล ฮัลโหล เออ นมัสการ นมัสการเจ้า ฮะ เออ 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 ได้ยินละ ตลกดีน่ะ เข้าใจ๋ก่อ เขียดเข้าแถวเจ้า ฮะ เขียดเข้าแถว เจ้า เออ คือโทรไปตะกี้นะ แม่ขันแก้วสันปูเลยนะเจ้า อ๋อ อันกะ ดูเปิ้นถ้าฮู้ตี้ก็ไปบ้านเปิ้นเหมือนกั๋นนะ เออ สงสารเปิ้นนักเจ้า สันปูเลยไหนอะ ดอยสะเก็ดอะเจ้า อ๋อ สันปูเลยดอยสะเก็ดอะ เจ้า แม่ขันแก้วเนาะ เจ้า ตี้บอกเบอร์นั่นนะ เจ้า เออ เออ เปิ้นน่ะ เออ เออ บอกตุ๊กว่าแล้วโทรไปบ่ติดอะเจ้า เออ อันกะ อาจารย์เปิ้นเจ้า เออ โอ้ ฟังตุ๊ลุงนี่นะ เออ โอ้ ดีนักแล้ว บ่าเดี่ยวนี้ก๋านโกรธก๋านเกลียดหยังบ่ค่อยมีละ ใผว่าหยังก็ เออ เฉยแล้วบ่าเดี่ยวนี้ เออ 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 แล้วก็โฆษณาแม่ฮักเนอะ เออ ไปตี้ไหนก็อู้กันหมดอะ ช่วงนี้เนอะ 6 โมง อ๋อ 6 โมงเลยอะ โฆษณา บอกก่อนนะ โฆษณา เดี๋ยวนี้คนรุนฟังนักขนาดอะ ดีใจ๋ตวยนะเจ้า เออ เออ ต๋ามบ้านต๋ามจองนะ เจ้า เออ บอกหื้อเปิ้นไปตวยเนอะ เจ้า โอ้ แล้วอันนี้แหม ถูกหวยหื้อหยังก็มีนี่หมดอะ บ่าเดี่ยวนี้ มา อัน มานะ ตี้บ้านน่ะ เจ้า เออ ไปขอเปิ้นเต๊อะ ขอได้แล้วนะ เออ เจ้า เออ เออ แนะ ส่วนมนต์อะหยังก็มีแล้ว เดี๋ยวนี้เผยแผ่ไปหมดอะ แนะนำหื้อคนอื่นแหมเนอะ เจ้า คือไปขอมา เจ้า โอ้ ของดีลูก บ่ใจ้ของฮ้ายหรอก เจ้า ตุ๊ลุงอายุนักแล้ว ถ้าอยู่ได้แหมกี่ปี๋บ่ฮู้ จวนกั๋นฟังติ๊กๆ เต๊อะเนอะ เจ้า นี่ก็จวนเปิ้นไปนะ วันตี้ เออ เออ 12 13 โอ้ นะ บุญนักแต๊ๆ เจ้า วันตี้ 13 12 ต๋อนบ่ายนะเจ้า 12 ต๋อนบ่าย มาวันตี้ 13 ก็ปอละ เจ้า เออ 13 ก็ได้เนาะ เออ 12 ต้องไปนะ ต๋อน ปัดเข้าปัดไทยนะเนาะ ต๋อนบ่ายมันฮ้อน เจ้า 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 เออ มาเจ๊านะ แควนนะ วันตี้ 13 นะ เจ้า มาเต๊อะเนอะ เจ้า ขอบคุณเจ้า โอ้ ปัดปันกั๋นมาเต๊อะ ยินดี เจ้า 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 บุญฮักษา ใผตอบได้หา น้องป๊อป น้องอาร์ม น้องบิม น้องบิว แล้วก็น้องพิมพ์ ใผตอบได้หา เมื่อเป๋นสาวอยู่กับแม่ พอแก่ไล่ติดเปิ้นน่ะ หนีไปหาไสวะ อะหยังหา หา ตี้ติดต๋ามเตียวเฮา เฮาลัดไปมันติดต๋ามเตียวเฮา อะหยังหา ตอบมาเน่อ โห หาแซบก้า ละตุ๊ลุงเหียละ บ่ฟังตุ๊ลุงแล้วก้าวันนี้ อย่าไปลืมเน่อ ปี้น้องตังหลาย วันศีลเน่อวันนี้นะ ไปใส่บาตรญาติโปกตานกับข้าวหื้อป้อหื้อแม่อย่าเน่อ ฮัลโหล ฮัลโหล อ๋อ เนี่ยก่อนแม่นก่อเจ้า เออ เออ น่ะก่ะ บอกหื้อจ๋นฮู้ คนเดิมนั่นแหละ เมื่อตะกี้นะ มีใผตอบเนาะ น่ะก่ะ เรียนนะเจ้า เออ บอกหื้อจ๋นฮู้อะ ติดเตียวเป๋นปุ๊กเป๋นปุ๊กอะ บอกหื้อจ๋นฮู้ เนี่ยก่อน ใผจะถามหยังถามหา ใผจะอู้หยังกับตุ๊ลุงหา อู้มาเน่อ 121 058 121 058 ฮัลโหล เจ้า เออ ฮัลโหล เจ้า จะไปใส่บาตรละตุ๊ลุง ฮะ จะไปใส่บาตร เออ ไปอ่ะเน่อ เจ้า โอ้ จุดธูปจุดเตียนไหว้พระเจ้าในวิหารเนี่ย เจ้า อธิษฐานเน่อ เจ้า ใค่ได้หยัง ใค่หายจากโรคจากภัย ใค่ เจ้า อยู่ดีมีสุข อธิษฐานตวย เอาอยู่ดีมีสุขนะตุ๊ลุงนะ เออ อยู่ดีมีสุขนะตุ๊ลุงนะ เอาแก๋งหยังไปใส่บาตร แก๋งผักฮ้วนเนี่ยก่ะ แก๋งผักฮ้วนตุ๊เจ้ามักตุ๊ลุง เออ น่ะ เออ มันขมด้ะ เจ้า เออ แก๋งหยังก็ได้เนาะ เจ้า เออ จี้ส้มแคบหมู เจ้า มึงอยู่ใก้วัดโลดไปเหรอ อยู่ใก้วัด ตุ๊ลุงฮู้ได้ยังว่าอยู่ใก้วัด โอ้ ฮู้ก่ะ ฟังเสียง ฟังเสียงก็ฮู้ ฮู้แต่อี้ อ๋อ ฮู้ เดา เดาเอาตุ๊ลุงเดาเอานี่ เออ เอาต๋ามใจ๋ละ เอา จะว่าเดาก็เดา จะว่าบ่เดาก็ฮู้ เดาไผ บ่ฮู้ก็ไผ ไอ้แฮมก็หยังล้ำเหลือ ไอ้แฮมหยังล้ำเหลือ ฮีเตอร์หวานแอว โอ้ ตุ๊ลุง เหรอ อู้อันนั้นก็ได้จ้ะ อู้หยัง อู้ยองก็ได้ อู้ยองก็ได้ แม่นเหรอ อู้นะตุ๊ลุง ฮู้เรื่องนะตุ๊ลุง เว้าอุสา เว้าอีสานก็ได้ ฮัลโหล เออ จริง จริง เออ เออ จริง พวกภาษาจีนก็ได้ แม่นเหรอ เออ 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 โอ้ เออ ได้หลายภาษาโลด จริงเนาะ ลำปางก็ได้นะ เจ้า เออ เมืองปำ เมืองลำปาง เมืองแป้ เมืองน่านนี่ ตุ๊ลุงอู้ได้หมดอะ อ๋อ เออ เก่ง เก่งแต๊ๆ อะ คนเก่ง เออ คนเก่ง เออ ขอโต้ษนะเจ้า ฮะ ขอโต้ษด้วยว่าคนเก่งอะลืมไป อันนี้ว่าใหญ่หา เออ ต้านเจ้าคณะอำเภอคนเก่ง เออ ยังบ่หื้อรางวัลพ่อง แม่นแล้ว วันตี้ 13 วันก้า อ๋อ ดีเด่นเนาะ จ้า ตี้ 13 จะไปเน่อ ตุ๊ลุงเน่อ แก๋งกระด้างมีละเนาะ มันฮ้อนแล้วเนาะ แก๋งกระด้างมี จะเอาใส่ตู้ไว้ เออ อันกะ จ้า ใส่ตู้เย็นเนาะ จ้า เออ ยังกระด้างอยู่ เดี๋ยวจะหื้อตุ๊ลุงเอาอันนั้นไป อันตั้งอันนี้เอา อันหยังวะ ซิว ซิวอะ เอาไปเจาะแก๋งกระด้างอะ เจ้า ม่วนแหละ เจ้า กำว่าใดลุง ตี้เปิ้นใส่บาตรอะลุง ว่าใดอะ อะหัง อะหัง สุขิโตโหมิ อะหัง นี่เนาะตุ๊ลุงเนาะ อะหัง อะหยังอะหมอตุ๊ลุง สุขิโต สุ ขิโต ขิโต โหมิ โต โหมิ อีหน่อยตุ๊ลุงเนาะ เออ โหมิ อีหน่อยตุ๊ลุงเนาะ เออ โหมิ เจ้า วันนั้นตุ๊ลุงถามกำแล้ว เออ มันบอกหื้อกำแล้วเจ้าลืมไปละ อะหังสุขิโตโหมิ เอ เจ้า อันว่าตุ๊ลุงเปิ้นใส่บาตรก่อเจ้า อ๋อ ว่า บาตรกะเต๋มวัดนำเดี๋ยวนี้ เจ้า มันเจื้อมาผ่อกะ เต๋มวัดเต๋มวิหารโอ๊ดๆ อะ เออ กำเดียวจะไปหาเปิ้นละ เจ้า เออ อ๋อ ของกิ๋นตุ๊ลุงเต๋มขันโตก อันแล้ว เออ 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 ดูตั้งกิ๋นนะ เจ้า กิ๋นก่อนแล้วลงวิหารเนาะ เจ้า เออ ฉันแล้วก็ เออ ลงมาลง ลงเนาะ กิ๋นมันได้นัก กิ๋นน้อยเดียว กิ๋นนัก เจ้า น้ำหนักขึ้น เจ้า หมอเปิ้นเดือด ตุ๊ลุงก็อันเสียงอย่างเก่านะตุ๊ลุง นั่นน่ะ เจ้า เสียงดังฟังชัด ชัดเจนดีบ่ ชัดแจ๋วเลย โอ้ เจ้า ม่วน ชัดแจ๋วเลย เสียง สาหลวงนะ ฟังชัดแจ๋วเลยตุ๊ลุง ตังแม่สาหลวงฟังนักก่อ เจ้า ฟังตุ๊ลุง ฟังนักเจ้า ฟังตุ๊ลุงนะ เจ้า เออ บอกหื้อเปิ้นก่อ เจ้า บอกก่ะ เออ ออก 6 โมงเถิง 7 โมงนี่เนาะ เออ เออ 6 โมงเถิง 7 โมงนี่นะ ตุ๊ลุงนะ ไล่บอกหื้อเปิ้นด้วยเนาะ เจ้า แม่สาหลวง แม่สาน้อยก็บอกหมดเลยก่ะ เจ้า เออ ปะใผก็บอก บอก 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 จะได้ฮู้ธรรมะธรรมโมนักๆ เนาะ ก็เดี๋ยวจะไปวัดละ ใก้วัด เจ้า เจ้า ใก้วัด เจ้า ใก้วัดนี่ได้ไปวัดแล้วเลย เออ จะเสด็จแล้วก่ะ เจ้า เสด็จไปเสด็จมา เออ แล้วอู้เรื่องหยังเครียดอ่ะ เครียด ตัวเท่าไหร่ ขายยังไงอ่ะ ตัวที่เสด็จไปเสด็จมานี่ก็แพงหน่อย ตัวที่สวรรคตแล้วก็ถูกหน่อย ตุ๊ลุง อ่ะ ตุ๊ลุงเหมือนเดิมแล้วเนาะ อ่ะ อู้ตลกเหมือนเดิมนะ อ๋อ ตุ๊ลุง ฮะ นี่แหละตุ๊ลุง อ่ะ ดีเนาะ ชื่นแจ่มใสตุ๊ลุงบอก โอ้ ไปตุ๊กข์มันอะหยัง ตุ๊กข์มันอะหยัง แต๊เนาะตุ๊ลุง โลกนี่บ่ใจ้ของเฮาสักอย่าง เออ แต๊เจ้า เออ พอแล้วเจ้าตุ๊ลุง บ่รบกวนตุ๊ลุงแล้วเจ้า เจ้า บุญฮักษาเน่อ ไปวัดไปวาเหียเน่อ ครับ อ๋อ อู้ไปอู้มา 7 โมงไปเหียแล้ว จะถามปัญหากับละเอกละอ่อนก็บ่ตันถามละ ฮัลโหล ฮัลโหลครับ เออ ฮัลโหล ตุ๊ลุงครับ อ๋อ ได้ยินละ ครับ เออ ไอ้อย่างเรื่องตี้ว่าตุ๊ลุงว่าไอ้เจ้าเตี้ยอย่างวัดป่าหินน่ะ เออ อันมันวัดป่าหินนี่มันอยู่ตี้ใดครับ โอ้ หนตางไปตางมหาวิทยาลัยอะ อ๋อ อ๋อ วิทยาลัยไหน เออ หื้อตั้งตี้อันกาดขะยอมอะ ฮู้ตี้ก่อ มันเลาะคันคลองนะครับ กาดขะยอมน่ะ มันเลาะคันคลองเหรอ เออ มันขึ้นไปบนปู้น ตรงไปบน เออ ตรงไปตางบน มันตกปู้น ขึ้นไปเรื่อยๆ ละ เถิงปะ อ๋อ เออ ไปตาง ไปตางนั้นเสมออยู่เลยเหรอ บ่ใจ้เหรอ อ๋อ โอ้ คันคลองตี้กาดเก๊าขะยอมน่ะ ครับ ครับ แล้วมันเลี้ยวซ้ายเลี้ยวขวา ถ้าสมมุติเฮาลุกไปสวนดอกไปอะ อ๋อ ลุกสวนดอกนั่นน่ะ ครับ ซื่อไปเลย ไปแถววันตกวะ แถวตี๋นดอยวะ มันจะเจอสี่แยกมั้งเหรอ มันจะ เออ สี่แยกคันคลอง ตรงขึ้นไปนะครับ ตรงขึ้นไปเลย ไปตี๋นดอยวะ ขึ้นวัดเปิ้นอยู่ตี๋นดอยเนาะ ครับ เปิ้นว่าเทศน์ไปหยังก่อ อะหยังสะปะมีหั้นหมด เรื่องธรรมะธรรมโมน่ะ อ๋อ ใค่ได้อะหยังบอกหื้อเปิ้น ครับ ครับ เออ เออ ครับ เรื่องธรรมะธรรมโมมีหั้นหมด ครับ โทรลุงไหนมานี่ ละปูนครับ โอ้ ละปูนเหมือนกั๋น ครับ ฟังลุงดูว่า เออ หื้อตั้งเก๊าตี้กาดขะยอมนั่นแหละ ครับ ซื่อขึ้นไปมันตกปู้นน่ะ ครับผม เออ เออ วัดฝายหินนี้เนาะ วัดฝายหิน ครับ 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 สวัสดีครับ ครับ ครับ โชคดีเนอะ เออ เออ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโชคมีลาภเหมือนกั๋นกู้คนเนอะ อ้าว ยกมือเนอะ ไหว้ตุ๊ลุงจะปั๋นปอนนะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์